3 বছরে আইরা। কিলা আসি দিতাম? আমার বাপের বাড়িত একটা ফোন দিতাম অইবো। তাইন যে আইরা, ই খবরটা তো কইতাম অইবো। এ সাবিনা, তোর দুলাভাই নু আজকে আইরা? ও তো একটু বাদে আইরা। আচ্ছা, তুমরা আজকে আওয়ার দরকার নাই, তুমরা কালকে আইও, বুঝছস নি? আর যেটা যেটা কইছি ওটা লইয়া আইস তোর দুলাভাইর লাগি রাইন্দা, বুঝছস নি? অয়, অয়। না, আফা যেটা বানাইছি তো অইছে, আর তুমরা বানাইয়া লইয়া আইও, খুশি অইবা তো। আচ্ছা, আচ্ছা, তে রাখি দে। সালাম আলাইকুম। বড় খালি হয়নি? বদর আলী রে ভাই। ইয়া, বিদেশ থাকি কুন বেলা আইলায়? ও তো আইরাম ভাই। তো মাইনষরে কইতে অইতায় না নি বা, গাড়ি এখান লইয়া উগাইলাম নে। না, গাড়ি আইছি। তো আমরা তো একটু আনন্দে আইলাম নে রে বা। আখতা ধরি আইছো। তে এক কাম কইরো। হ্যাঁ? বাড়িত আইও। আচ্ছা, আচ্ছা, আইমুনে। আইছো যেবলা আইমুনে। ওলার মানুষ নাই, তুমার মতো মানুষ অই না ভাই, আগর মতো মানুষ নাই। ফোন টোন দিছি তো। তাহলে ইদানিং আইবার আগে অনেক ব্যস্ততা আছে। কই তুরা কিনাকাটা করিলাই। ও। তো তুরা কি একটু হালকা কিনাকাটা করি। ভাবির লাগি আনো না নি, তুমার ভাবি তো আমার জি, অয়, অয়। কইলজার টুকরা, হ্যাঁ? তে আর বাক্কা হক দিনে আইছো, যাও বাড়িত গিয়া রেস্ট নেও। অয়। আর সন্ধ্যা পরে একবার আইমুনে। বিমানো কষ্ট অই গেছে বাক্কা। ও। জানি। আচ্ছা, ইতা গপসপ করমুনে, তে আইও তুমি। আচ্ছা, আইমুনে, একবার আইমুনে। আচ্ছা। আচ্ছা, ওকে। আচ্ছা। কিতা কররায়? ভালা আছো নি? হ্যাঁ? ভালা আছো নি তুমি? আটো। ও, বরাত আলী ভাই, বাড়িত নি? ও হরাত আলী ভাই, ও আমি তো নাই আইছলাম রো। আচ্ছা, তুই বাড়িত আছো দেখা যায়। ও, আইও তো নাই ভাই। সালাম আলাইকুম, ভালা আছো নি? ওয়ালাইকুম সালাম, ও ভালা, কিতা কররা? জি, ভালা আছি, আইলাম কই, তোমার কাছে দরকারে। বুঝছো নি? বউ। তো কিতা অবস্থা? না ভাই, ও আইলাম দেশো। ও, আস্তা ধরি সবে দেখে কে যায়। ভালা করছো, ভালা, আইতা না নি, ও কিতা কও? আর আস্তা ধরি আইলায়, কুনু খবর উবর নাই। খবর নাই, আর খবর আছে ভাই, আস্তা ধরি আইতা কিতা করতা? দেশো, বিদেশর অবস্থা বেশ ভালা নাই। আর দেশর তো পরিস্থিতি ওরে ভাই, দেশর পরিস্থিতি আল্লাহ, বাজারো গেছলা নি? বাজারো না, ও আইয়া হামাইছি একটু আগে, বাজারো বারইছি। ইয়া আল্লাহ রে ভাই, কইয়া লাভ নাই রে ভাই। ধানর তো দাম নাই, পিয়াইজর যে দাম, আল্লাহ মাবুদ। না, ওইটা আমরা বিদেশ থাকি দেখছি, দেখরায় তো ভাই। নেটো দেখছি, ইটা দেখা যায়, পাওয়া যায়। কইরো কিতা করতায়? ধান কাটানিত যদি দেও, তো অয় না। নাই, বিদেশ থাকি আমরা নেটো বইয়া দেখি সকলতা দেশর পরিস্থিতি। পিয়াইজর দাম বাড়ছে। ওই ভাই, তা কইয়া লাভ নাই ভাই। ইটা ঠিক অই যিবো, আস্তে আস্তে ঠিক অইবো। কুনদিন ভাই ঠিক অইতো? কথা অইছে না, মানুষ মরিয়া হারলে আর ঠিক অইয়া কিতা অইতো তে? না, ই বুঝতাম পারলাম। আইলাম রে ভাই দেশো। কিতা, দোনাই ভাই নি? ও ভাই, ভালা আছো নি? ও, ভালা আছো নি? জি, ভাই, ভালা আছি। ও ভাই, হুইন্না আইলাম দেশো আইছো, ও কইতে দেখতে আইতুন বাইরে। ভালা অইছে, খুশি অইলাম। আচ্ছা, বও, আমি চাটা লই আই তোমরার লাগি। জি, জি। ওই আনো, এক ফুটা চা আনো। আই আস্তে আস্তে ভাবিরে দেখি কে চাই। ভাই, ভালা, মায়া করইন, চাও খাওয়াইয়া দেইন। মায়া করইন। ও কিতা বা, ভাইলে চা মায়ার মানুষ। ভাবির লাখান মানুষ। এই মায়া করার কথা। বুঝছেন? খুব ভালা। নো। ও তো থাকে নিতে। মানুষ আমরা দুইজন। ও আনছি। ও বিদেশ থাকি আইছো তো, আরো তো মানুষ তো আরো আইতো পারইন। না, ভাবি ইটা ঠিকই ভালা। এর লাগি। ওই। তো দুই কাপ কফি দিবেন। আর কেউ আইলে আইনা ও আর কেউ আইলে আইনা দিবার, ফ্লাক্সে বইরা তো রাখিও। বারবার চা জাল। আরে ভাই। ওই ভাই। বও। বউক্কা। তোমার বউর খবর কিতা? জি, ভালা আছি ভাবি। ও ভাই, ও যে বিদেশ থাকি আইলায়, বিমানর কুনু সমস্যা অইছে না তো? না রে ভাই, কুনু সমস্যা অইছে না। গাড়ি ঘোড়ায় যাইলে ভাই। জার্নি অইছে একটু বেশি। ও ভাই, তার রাস্তাঘাট ভাঙ্গা, বুঝছো নি কিতা কইছি? আর আইছো তো প্রায় 5-6 বছরে, বুঝছো নি কিতা? দেশর অবস্থা। না, সাহেব, 5-6 বছর না, 3 বছর। 3 বছর অইছে। 3 বছর অইছে। তোমার তো লাগিয়েছে 5-6 বছর। না, লাগে তো বাক্কা। না, না, 3 বছর অইছে। তা খুব মজা অইছে ভাই। কালকে বারইমু চক্কর। না, বারইও, আর পুরান বাড়িও যাইও, চাচারা দেখি আইও, বুঝছো? ও, হকলে মাতইন তোমার কথা বেশি। তারারে দেখি আইও। ও, ভাইর গেছে আইছলা, ধরো যে কইলাম না, কিন্তু সমস্যা কিলা কইতাম ও ভাইসাব, বুঝছো নি? আর আইজ আপনে আইছইন, ও মনে মনে কইতা, আর ওই দোকান বিদেশ থাকি আইতে না আইতে আইছে। ভাই, বুঝছো নি? তো কইছিলাম, ভাই, আমি একটু বিপদর মাঝে পড়ছিলাম। কিছু টেকার দরকার আছে, বেশি নাই, ও ধরো 10,000 টেকা অই গেল। ও না পারতেও তোমার গেছে আইছি। আর আসলে আছেও শরম করে, কে জানে ভাইবো কইতা, আর ওই তো আইছে, কিলা আইলা, দুঃখে আইলা কি সুখে আইলা, বেটায় আগে টেকা খুঁজের। তুই গান বড় না, বিপদর মাঝে পড় না, ও গাড়ি আইয়া তোমার গেছে টেকা। অগু হুনো, আইছি আমি, আওয়ার প্রোগ্রাম আছিল না। অখন হঠাৎ দেশর লাগি মারছে টান, আইবায় দি কিছু সুযোগও পাইলিছি 2-3 মাসর। ও, তো ভালা করছো, ভালা করছো। 3 মাসর লাগি। হকলরে দেখিও গেলায় নি? আইতা যেতা সীমিত টেকা লইয়া আইছি রে ভাই। ও কুনু সুরত খরচর টেকা কুনতা লইয়া আইছি। ইতার লাগি আটটি তো নাই, এখন দিলাইমু নে। তুমি থাকতেও দিলাইমু নে। এই চল। না, দিলাইবায় তো, ইখান আমি বুঝরাম। তো ও কথা কইরাম। আর যেতা আনছি, ইতা রিয়াল উল ভাঙ্গাইছি না এবো। কাইল পরু লাগাত বার অইমু, আইছি যখন একটু রেস্ট নেই। আর কাইল বাদে একবার যোগাযোগ কইরো। নাই, অসুবিধা নাই, ঠিক আছে, কাইলকু বাদে যোগাযোগ করমু নে। তারপরও ভাবিরে কই, আমি তো বিপদো পড়ি আইছি, বুঝছো নি? তারপরে একটু চেষ্টা কইরা কি দেওয়ার, বুঝছো নি? আচ্ছা রে ভাই। আর ইখান পুরা আশা, আমার ভরসা আছে, যে ইনো গেলাই পাইমু। না, না, পাইবায়। ইখান আশা করি পাইবায়, ঠিক আছে। আর কি, মনো কিচ্ছু নিও না, বুলে ওই দোকানে আমি আইলাম একবার, বেটা, ইয়া টেকা বুঝিলাই। না, না। ও কিতা করবা, এখন বিপদো পড়ি আইছি, বুঝছো নি ভাবি? কিচ্ছু করার আচ্ছা রে ভাই, আচ্ছা, আচ্ছা, আচ্ছা। ইখান আমি শিওর অইবো যে পাইমু টেকা। আচ্ছা। তে ভাই, অখন যাইগি, বাক্কা সময় বইলাম, গপসপ করলাম, চাও খাইলাম, বুঝছো নি? ও ভাবি, আইয়া কষ্ট করাইলাম, রাইত অই গেছে বাক্কা। অখন যাইগি। ও, না তে খাইয়া অইয়া যাইবা নে। ভাবি, খাইতো, আমি সত্য খাইছি। ও তো রানছি, তোমার ভাইসাবর লাগি রানছিলাম। ঠিক আছে, খাইমু নে, খাইমু নে ভাবি। আরো দিন তো আইমু, এবার তো আরো তো আইমু, খাইমু নে। তে যাই রে, যাই রে। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো দেশো আইয়া একটা ঠেকার মাঝে পড়লাম, বুঝছো নি? ও তো অখন কিতা করবা তে একজনে? বিকালি টাইমে। অখন কিতা করবা তে? লইয়া আইছি। কিতা করবা তে? তুমি তো দেশো আছো, ঠান্ডা গরম টের পাইরায় না, বিদেশ কিলাখান বেটাইন্তে রুজি করইন ইতা কইতাম পারি। বুঝছো নি? ও এ বেটারে তো কইছি দিতাম, দিমু, কিন্তু মিয়া আর দিব কি না? হুনছে তুমি আইছো বিদেশ তনে, এর লাগি বাম বামাই আইছে। কি জাত লেই লাগাইলো বেটায় দেখলায় নি বইয়া। লাস্টে তো খুজিলিলো 10,000 টেকা। বুঝলো নি তোমার আতো আছে না, না নাই? না, অখন কিচ্ছু করার নাই। এও দেখছে বিদেশ তো থাকি। বাঙ্গাও, বাঙ্গাও। না তে জিনিসপত্র আনছো লগে করি ওটা বেচো। বেচিয়া দেও। ওই, এলান তো দিতে অইব। অখন কইছি যখন তো দিতাম অইব। আচ্ছা, আর কিতা করবা? এটা ব্যবস্থা করি দেও। আচ্ছা, আমি ভাত লইলাই। আর লইলাও চাইরটা, খাইলিমু নে। আচ্ছা, বও। খুব টায়ার্ড লাগে। আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন নি? কোন দিন আইলা বা খরাত আলী? আর কইন না জানো তো, কাইলকে আইছলাম। ইয়া আল্লাহ, তে একদিন বেড়াইতে আইও আমরার বাড়িত। জি ভাই সাহেব, আইমু। কত দিনর ছুটিতে? কত দিনর ছুটি? নাও, ছুটি আছে 3 মাসর। তে যাইমুগি আরো আগে। আচ্ছা, দেখি তে জানে খুব বেশি টান মারছে। তো যাইতাম আছলাম আপনার কাছে। আচ্ছা। নি, আরো পাইলিছি অন্য। তারে কিতা, কোন গেছলাম বাড়িত আপনার। বাড়িত গিয়া তো জানলাম আপনি আইছইন না খেত দেখাত। জি, জি, খেত দেখাত আইছিলাম। হয়তো আর আস্তে আস্তে আটি আটি যাইগি, ভাই সাহেবর লগে একটু দেখা সাক্ষাৎ করমু নি। কিতা বা খরাত আলী, রুজি উজি কেমন করছো? ভাই সাহেব, আল্লায় যেতেউ করাইছে, শুকরিয়া আল্লার দরবারো। ওইও মোটামুটি আর কি, আল্লায় দিছইন। খুব জানে টানে ভাই সাহেব, দেশর মানুষর লাগি। আইছো যেহেতু নানি, একদিন বেড়ানির সময় করি আও। ও না, ও তো বেড়ানি পাইছি, বেড়ানি। ও ভাই পরামর্শ, আইছো বাংলাদেশো, টেকা পয়সা ইতা বেনালে খরচ করিও না। আইছো যেহেতু, হকলতার দাম বাড়ি গেছে। ও ভাই সাহেব, একদিনেও আমি বুঝতাম পারছি, সবতার যে দাম, অভাবনীয় দাম, ইতা বুঝতাম পারলাম। আচ্ছা, অখন তো মোবাইল ওবাইল তো মাতো, বুঝছো নি? ও তো দিলাইরা সারা টেকা আওলাত। অগিয়ে ইয়া খুজের, অগিয়ে ইয়া খুজের, দিলাইরা। কইছলাম, ঘর খানতা রং করাইতা, পালং এখান বানাইতাম, ইতা পালং পুরান পালং ভালা লাগে না। সবও খালি কয় জামাই থাকে বিদেশ, ইতা কিতা ঘরর? আমি তো বুঝলাম না জামাই কিতা রুজি করার, কিতা দিরা। অখন হুনো, অতদিনে আইছি বিদেশ থাকি, আর এলাকার ভাই ভাতিজা এরা কম বেশ একটা আশা করে আমরার উপরে। আর এও আইছে আশা করি, তারে খালি আতে দিতাম কিলাখান, ইটা তো খারাপ লাগে। তুমি এক কাম করো, আগে ঘরটা রং করাও, আর একটা পালং বানাও। মানষে আমার শরম দেখো, বিদেশি বউ দেখো, ভাঙ্গা পালং, আর ঘরে একটা রং টং নাই। না, ইতা বানাইলিমু নে এখান। আইছি যখন দেশো, ইনশাল্লাহ বানাইলিমু নে। আর ইতা বদলাইলিমু নে। মানষে খানি দেখে না, বুঝছো নি? ও করাত আলী ভাই, করাত আলী ভাই। ও, কে রো? বাড়িত নি রো? ও। আমি ফজর আলী। ও, ফজর আলী ভাই, আইও। আইতাম নি? ও, আইও। ও, করাত আলী ভাই। ও, ফজর আলী ভাই নি, বও। আসসালামু আলাইকুম। ভাবি, ওয়ালাইকুম সালাম। ওই রে ভাই, ভালা লাগে না, কই কত সময় ফুর্তি থাকি যেন। ও, ভালা আছইন নি ভাবি? ও, ভালা আছি রে ভাই। কাকা, কতদিনে আইলা? হো, তুমারে তো পাইলাম আইতে সময় রাস্তাত। ওই, ওই আর আইছো, ভালা অইছে। দেখি আই। ও তো রাইত আইলা, হ্যাঁ? আর একটু সকাল আইলে তো ভালা অইতো। ভাই, বাড়িত একটু প্রবলেম, ওর লাগি ওই বার অইছি, তে দেখি আই। বাড়ির সকল ভালা আছইন নি তে? বার অইতাম পারছি না এখনো, আইছি দেশো। হ্যাঁ। বার অইমু দেখি 3-4 দিন যাউক, একটু রেস্ট। বাড়ির হকল ভালা বলতে ইখান হুনছইন না নি? না। তুমার ভাবি অসুস্থ। কিতা অইছে ভাবির? তা কইয়া লাভ নাই, ফিতো পাত্থর অই গেছে। ইয়া আল্লাহ, ই কিলাখান? এর কথায় আছে না নি, কিতা মরার উপরে 9 মন আর 6 মন সমান। তো ডাক্তার উক্তার দেখাও, ভালা ডাক্তার দেখাও। খাইয়া বাঁচতাম পারলাম না ভাই ডাক্তার। তো গত কয়েকদিন আগে খরচ কইরা লইয়া গেছলাম ডাক্তারো, গিয়া আরো বিপদো, পরীক্ষা কইরা কয় ফিতর মাঝে পাত্থর অই গেছে। আমি মনো করছিলাম মনে অয় ছোট ছোট ইতা দেশালি পাত্থর অইবো, কয় ফিতর মাঝে পাত্থর। হকলতা বুঝিও না রো ভাই। আল্লায় যদি দুই এক কলম পড়াইতা, তে বুঝলাম নে। অখন ইতা বিরাট টেকা কয়, 30-35 হাজার টেকা বুলে লাগি যায় এক ডাক্তারো। কইছি তে আর তুমি কতদিন ঘুমাও, রেস্ট নেও, যদি কুনু মুখা টেকা পাই, খরচ ফরচ করিয়া। না, না, ইতা করাইলিতা, ইতা থাকলে তো সমস্যা। বাদে আরো বড় অইবো, দিন দিন যত বড় অইবো, অত লস আইবো। এসে তো আরো অতরা লইয়া টান দিবো, ইগুন পাইতা কই, অঙ্ক করে দিতা পারে না, ইগুন বাদরগুন পাইবা কই। আমিও অত টেকা কুয়াই থাকি পাইতাম রে বাবা, অত অত চিন্তা করলাম, কিলা কিতা করতাম। আর তারপরে ওই যে ফুরুত্তা দুগুতো নানি, তো এগো আইজকে যদি বালা যায়, ভাই, খাই না। এগুনু বিদেশ আছিলে কিতা টেকা উকা দেয় না নি? কিওর দিত রে ভাই? এতদিন চাইতে দে তো আর কুনু প্রবলেম আছে না। ইয়া আল্লাহ, ফজর আলী ভাইর বউরে দেখলে চিন্তা করতা না, অবস্থা খুবই খারাপ। রেশ গন্ধ একটুকু রইছে না। আচ্ছা নি। ওই, ওই। অবস্থা খারাপ তো। আর তো বেমারে তো ইরে কইবারে অবস্থা কাইল। না রে বা, না, ডাক্তার দেখাও, ডাক্তার না দেখাইলে তো অইতো না। কত সুন্দর নু আছলা, দেশো থাকতে দেখিয়া গেলাম। সুন্দর তো আছলা, সুন্দর তো দেখিয়াও আনলাম। অখন তো বেমারে লগ লইলে আর সুন্দর থাকে নি? কও চাইন। ও। তো যদি কিচ্ছু মনো না করো রে বা, অখন কইতামও কিলা? কিছু শরম শরমও লাগে, 2 দিন অইছে না আইছো। আমারে কিছু টেকা খরচ দিও। আর যাইবার আগে আমি দিলাইমুনে। আমি অউ আমার বাড়ির পিছ কান্দা, অখানো লাগাবাড়ির চাচা একজনর গেছে বেচতাম, তাইন আইজ কাইল, আইজ কাইল কররা। এমনিতেই আমার ফুয়াইন্তর মার অবস্থা তো তেমন ভালা নায়, ভাবিয়ে তো দেখছইন, এক কইবার অবস্থা খুব খারাপ। তে এক কাজ করো রে বাবাই, বিদেশ থাকি আইছো, নিরাশ কইরো না আমারে। আমি দিলাইমুনে আমার পিছ কান্দা বেচিয়া, বুঝছো নি? 20 হাজার টেকা ভাইরে দিলাও, আর তুমার ভাবিরে একটু সুস্থ করিলাই, আর বড় চাচার গেছে বেচিয়া আমার পিছ কান্দা দিলাইমুনে, বুঝছো নি? জাগাখানতা খুব ভালা, তাইন পিছ বাজু কুন বাজু বা তুমার বেচতায়? পয়সা? আমার ঘরর পিছ। ঘরর পিছ? ও। আমি আরো কই তুমি তুমার পিছ বাজু বেচিলিতা। ভাবিয়ে দেখি যে রসিকতা করইন। আমার পিছ কান্দা নায় ভাবি, আমার ঘরর পিছ। কথা আছে, তুমার পিছ বাজুটা বেচিলিতা। ও, না ভাবিয়ে দেখি যে রসিকতা করইন। ই জাগা লইয়া খুব শখর জাগা। ভাবি, ঘরর লগে লাগাইল, বুঝছইন নি? বুঝছি, বুঝছি। তে বুঝাইয়া কইও মাইনষরে কইতে গেলে। তুমি যেলা কইরা ঘর বাজু তুমার বেচিলিতা, তো বুঝা গেছে তুমার ঘর বাজু বেচিলিতা। কথার ফাঁকে দিকা নাচছে। আচ্ছা। তে করাত আলী ভাই, 20 হাজার গো টেকা দিলাইন জানো। আমি আপনারে আটকাইতাম না রে ভাই। আমি আইছি মাত্র 3 মাসর লাগি, আইতাম আছলাম না দেশো, পয়সা কড়িও নাই, বড় কষ্টর মাঝে। অখন হঠাৎ গেপর মাঝে ছুটি পাইলিছি, আইছি দেশো। দেশর এলাকার মানুষর দুঃখ দুর্দশা দেখিয়া নিজরও কষ্ট লাগে। তো তুমি হুনাইরায় বউ বেমার, বউ বিনি বেমার আজার পড়লে বড় কষ্ট লাগে। টেকা, তুমারে ভাইয়ে কিছু টেকা দিমু নে। আর সকলটি দিতাম পারতাম না, আইছো 20 হাজারর লাগি, 20 হাজার পারতাম না, ভাইয়ে দিমু নে টেকা 10 হাজার। আর চিকিৎসা নিয়া করাও, আর জাগা বেচো আর যেছা তা করো, আমি যাইবার আগে বাইরে দিলাইও। কারণ অউ তো মাত্র অইছে আইছি 3 দিন দেশো, অউ 3 দিনে রে ভাই আমার প্রায় 30 হাজার টেকা নাই। অঙ্কু চিন্তা কররাম, 3 দিনে 30 হাজার টেকা নাই, অউ 3 মাস কাটাইয়া যাইতাম কিলাখান, বুঝছো নি? ফরহাদ আলী ভাই, উপকার যখন করছো, ভাইরে 15 হাজার টেকা দিও। তুমার ভাবি গুতারে ডাক্তারখানাত দেখাইলে। আর আমি আটকাইতাম নায়, চাচারে আমি কাইল সকালেউ গিয়া কইমু, একটু চাপও দিয়া কইমু, বুলে নেও তে নেও, নাইলে আমি অন্য কেউর গেছে বেচতাম অইবো। বুঝছো নি? 15 হাজার টেকা দিলাইমু, আমি দিলাইমু। আচ্ছা, দিমু নে রে ভাই। বুঝছো নি? অখন তো আটকাইয়া লাভ নাই, আর যে অইছে, বাইরে যাইবার আগে দিও। বুঝছো নি? আটকাইতাম না, আটকাইতাম না। আমি অউ সপ্তার ভিতরে দিলাইমু নে, বুঝছো নি? আচ্ছা, যাইবার আগে। আচ্ছা, আমি ফুটি চাও দেই তুমার। না ভাবি, আর কষ্ট করা লাগতো না। না, আর কষ্ট করা লাগতো না, কষ্ট করা লাগতো না। আপনে রেস্ট নেউক্কা, ভাইসাব আইছইন বাক্কা। কইলাম তুরা ভাতও চাইরটা খাইলি। না। খাইলেও চাইরটা খাইয়া। না। না ভাই, যাইগি আর দিন খাইমু নে। আচ্ছা, আইমু নে তো আরো। আচ্ছা রে ভাই, আচ্ছা। তে যাইগি ভাবি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো আর অবস্থা নাই, খালি টেকা আর টেকা, অমুক আইলে টেকা, অমুক আইলে টেকা। নিজে কিলা চলতায় অকটা নাই, লাগে দুনিয়ার টেকা কামাই আইনিছো তুমি। হ্যাঁ? অগু আইলো টেকা খুজলো 10 হাজার, অগু আইলো অগু খুজলো 15 হাজার। অন তুমি টেকা আনছো কত? 1.5 লাখ। তুমি খরচ করবায় না, ঘরো রং লাগাইবায় না, পালং বানাইবায় না যাইবায়? অন তো আইয়া এমন টেকা ঠেকছি বাড়িত। অন কিতা করতাম, আমি তো কুন্তা তুকাইয়া পাইরাম না। ও দেখো, আইয়া অনো কি জাত লেই লাগাইলো, লাগাইয়া 10 হাজার টেকা খুজিলিলো। আর ওগু দেখো, তার খর বাজু বেচতে বেচতে কয়, খর বাজু বেচিলার। ইতা হাসির কথা নানি, কও চাইন, ইতা মাতে যে আইয়া। ও কিতা করবায়, এলাকার মানুষ ঠেকলে তো তারে অখন উদ্ধার করতে অইবো। অখন আইয়া তো ঠেকছি, আইছলাম না, ইনো থাকতে তো আর কেউ খুঁজছে না। আচ্ছা, দেও, দেও, যাইবার আগে যদি দেলায় তো তুমার এক কামো লাগবো। তো আতো থাকলেও তুমি কষিবা দিলাও তারে, হে দিয়ে দিলাইবো নে। তার খর বাজু বেচিয়া। এক কাম করো, দরজা লাগাইয়া আও, ঘুমাই দেও না। আচ্ছা। আমার খালি হাসি উঠে তার মাত। হে যে কইলো, খর বাজু খালি বেচতো। বুঝছো নি? আচ্ছা, উঠো, উঠো, মোবাইল থেকে উঠো। বুঝছো নি? আমার খালি হাসি উঠে। মানুষ তো বুঝো না তার। ইয়া আল্লাহ, ভাবি, কিতা অইছে? ভাই, তো শরীরটা ভালা না। বেমার রে ভাই। ও, ইদিন গেছলা গজর আলী ভাই। ও। কইছইন? ভালা আছইন নি? ওই, ওই, কইলা তো অপারেশনো লইয়া যাইবা। টেকা উকা দিলাম। ওই যে। তাইন কইতে? তাইন তো একটু খেতো গেছইন। খেতো গেছইন না নি? কোন দিন আইলা তে? ও, আইছি 3-4 দিন অইছে। ও, তে ভাই, বউক্কা। বইরাম না, তে যাইগি, তুমার ভাইবি অপেক্ষা করে, আইছি তো বাক্কা দিনে। না, না, আইমুনে, আইমুনে। আইমুনে, আচ্ছা। আইমুনে, অন্য দিন আইয়া চা টা খাইয়া যাইমুনে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রাইত 12টা বাজি যায়, এ বতরি আওয়ার নাম নাই। খালি আছইন বন্ধু বান্ধবরে লইয়া। আইলাও দুদিনর লাগি, যারগি ফট্টাতে দিনটা। এক সময় বইয়া মাততাম, গফ করতাম, তাও পাই না সময় মতো। কার লাগি আজ আসলাম। আইলে আউক্কা, না আইলে নাই। আজকে দরজা খুলিয়া দিতাম না, বারে ঘুমাইবা। খুলরাম। অখন তুমার আওয়ার সময় অইলো নি? যাইতায় গি দুদিন বাদে, রাইত 12টার সময় ঘরো আইন নি মাইনষে। হ্যাঁ? হ্যাঁ? এরে, রাইত অইছে না নি? রাইত বাজের কয়টা দেখো চাইন। বাবু ন, ফ্রেন্ড বন্ধুর লগে বই গেছিলাম অনো গফো, আর অই গেছে লেট। খালি ফ্রেন্ড বন্ধু, ফ্রেন্ড বন্ধু। আমি কুনতা নায় নি? তুমারে সময় দিরাম না নি? মনো কষ্ট নিও না। অখন ইতারে তো উঠিয়া আইতাম পাররাম না, তে কিতা করতাম? কও চাইন, তুমার লাগি আমি হাজিয়া ফাইরা বই রইছি, তুমারে সময় দিতাম। বুঝছি গো টুনটুনি, আমাকে তো ফ্রেন্ড বন্ধু আছে না নি? অখন ইগুনতে বইছি, আইজ অতদিনে পাইছি তারারে, আড্ডাত বইছি। বাইরে বেড়ে থাকলে তো আর কুনতা আছিল না। আইলাম কতদিনর মাঝে, জনাই। অখন অইছে, রসর মাত ফালাও অখন, বুঝছো নি? রসর মাত হুনাইলে আমার ভালা লাগের না অখন। অনেকে দুইটা চাইরটা খাওয়াইও লিছে, ছাড়ের না, বইছি গিয়া, গফ উঠি গেছে, ইতা পুরানা গফ, বুঝছো নি? তুমার লাগি আমি অত রাইত ধরি খাইলামও না, আর তুমি বারা তনে খাইয়া আইছো। আইলা না নে। ফোন দিতাম খেয়াল নাই, বুঝছো নি? মনো কষ্ট নিও না। ওই, এবার রাইত 12টা অইছে না। তুমার কাছে তো লাগের 12টা অইছে না। আমার তো লাগে তো রাইত ফুয়াই যার। অত মাথা গরম করিও না, তে ঠান্ডা করো। না, ঠান্ডা আছে। ঘুমাওগি, যাও। খাইয়া আইছো যেলা ঘুমাওগি। আমি আর খাইতাম না। দেখি, দেখি। মাথা ঠান্ডা করো। এই অত তো একবারে মাথা গরম করলে চলবো নি? আসসালামু আলাইকুম ভাইসাব। ভালা আছইন নি? জি, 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 ভালা। বিদেশ থাকি আইয়া এমন টেকা দেখছি, ইটা কইবার মতো নায়। বুঝছো নি? অখন যাইবার গিয়েও সময় আইছে, আর মাত্র আছে 2-3 দিন বাকি। অখন রাস্তা চালাইয়া যাইতাম কিলাখান, চিন্তা জান বাচের না। ইতা চিন্তা করিও না ভাই, টেকা পয়সার দরকার লাগলে দিমুনে। ভাইসাব, আসলেও দরকারেউ আইছি, কিন্তু কইতাম পারাম না, শরমও করের। আইলাম মাত্র 3 মাসর লাগি, লইয়া আইলাম টেকা প্রায় 2-2.5 লাখ। কেমনেদি যেনে টেকাগুনতা গেলো ফুর আগে কইতাম পারি না। দেশর ই যে অবস্থা, পিয়াইজর কেজিও ভাইসাব 200-250 টেকা। তো চলতায় কিলাখান, 1000 টেকি নোট ভাঙ্গাইলে আর দেখা যায় পকেটো টেকা থাকে না। ও ভাই, দেশর পরিস্থিতি খুব খারাপ। অয়, খুব খারাপ, রাজনৈতিক অবস্থা খারাপ, দেশো কুনু জাতর মাল আইয়া ঢুকের না। পিয়াইজর দাম যেহেতু বাড়ি গেছে, অখন কিতা করবায়, কষ্ট মষ্ট করি চলিয়া যাও, টেকা পয়সা দরকার লাগলে নিন জানু। ভাইসাব, এক কাম করইন যান, এক 20,000টা টেকা দিলাইন যান, আমি গিয়া দিমুনে। এমন টেকা দেখছি আইয়া, অখন ভাই, কেউরে তো কইতামও পারাম না, সইতামও পারাম না। কম টেকা লইয়া আইলাম নি, ইতা টেকা লইয়া আইলে তো সুন্দরভাবে আইসা গইলা খরচ খরচ কইরা যাইতাম গি পারি। কিন্তু কুনুবায়দি কুনু একটা তাল পাইরাম না। আচ্ছা, চিন্তা করিও না, টেকা কিছু দরকার লাগলে নিও। কালকে নাইলে একবার মানুষ একজন পাঠাইয়া টেকা অগুন নেওয়াইও, যত দরকার লাগে। গেলে আমারে দিবানে। 20,000টা টেকা দিলাইন যান, আমি গিয়া দিমুনে। আচ্ছা, ঠিক আছে, 20,000 টেকা নেওয়াইও। আর উঠি যাই অখন, আর বইতাম নায়। আচ্ছা, আচ্ছা, ঠিক আছে, যাওয়ার আগে মাতাইয়া যাইও। ও ইনশাল্লাহ, ই তো মাতাইয়া যাইমু। দেখি আর 2-3 দিন আছি, রাস্তা আর খিয়াল নজর করিয়া চলবায় কিলাখান, রাস্তা খরচ দিলে ইগুনও নাই, খাইলিছি। বুঝছো নি? এরপরে মানষে কর্জ ধার নিছে, ইতা টেকা তো আর যে নিছে, নিছে গিয়া আর দেরও না। তারপরে ইলা দিওও না, আর কষ্ট মষ্ট করি কয়েকদিন চলি যাও। ও ভাইসাব, কিতা করবায় আর? তে আর বিদায় নিলাম, হ্যাঁ? আল্লাহ হাফেজ। আসসালামু আলাইকুম। গেলাগি টিকিট কাটাত, কেমনে গেলগি 3টা মাস, কইতাম পারি না। কাটলানি টিকিটটা, আল্লায় জানে, পাইছইন নি সবটা ঠিকঠাক। আরো তো 2-3টা মাস থাকতা, বালা লাগলা না, একলা একলা বাড়িত বালা লাগের না। টিকিট তো ওকে কইরা আইলাম, আর মাত্র 2 দিন আছে, টিকিট পাইলিছি, যাইমুগি। 2 দিনও আছে খালি। ও, 2 দিন আছে। আমি আরো কই আরো 3-4 দিন থাকবো, অখন 2 দিনও আছে খালি। আমার টেকাগুন পাইছো নি সবটি? টেকা তো অখন যাওয়ার তো খরচ উরচ নাই, যাইতাম কিলাখান চিন্তা করাম, আত খরচ তো চালাইয়া যাইতে অইলে যা আছিল সব তো খরচ দিলাম, এক টেকাও নাই আর। ফজর আলী দনাইয়া দিছে নি টেকা এগুন? আর ইতায় দিব কই, ইতায় আরো টেকা দিব নি? ইতার টেকার আশা করিয়া লাভ নাই, তারাও গরিব মানুষ, আর ইতার নিয়া কথা ঠিক রাখবো নি। অখন কুনু সুরত যদি আমি জাগা আন্তাত পৌঁছি দিতাম পারি, তো আমার টেকার সমস্যা নাই। তুমি যে যাইবায় গিয়া আমার বড় কষ্ট লাগের, বুঝছো নি? ওই বুনো, মনর মাঝে কষ্ট আইন্নো না। আইলাম তো, আইতাম আছলাম আরো 1 বছর পরে, আইলাম 1 বছর আগে। আর ইদানিং আইমু 2 বছর পরেউ। তুমি মনো কষ্ট নিও না। 2 বছর কম নি, 2 বছর লাগে 2 কোটি। আর কিতা করবায়, না গিয়া তো চলতাম পারতাম না। দেশর ই যে অবস্থা, ই অবস্থার মাঝে দেখো, আইলাম মাত্র কয় মাস অইলো, 3 মাসে শেষ, টেকা যেগুন লইয়া আইছলাম শেষ অইগেছে। আর যুদি থাকি তে উপায় রইবো নি? আর হিনো গেলে তো কুনু সুরতে চালান চলতাম পারমু। আর তুমি মনো তো কষ্ট নিও না মনর মাঝে। যাইতে তো অইবো, এখন চলতে গেলে তো যাইতে অইবো দেশো। আমার কিতা মনে মানের নি যাওয়াটা? আমার তো মনে মানের না তুমারে থইয়া যাওয়া, কিন্তু পরিস্থিতির শিকার তো যাইতে অইবো। দেশো আইয়া তো এখন ঠেকছি, একরকম ঠেকছি, যেহেতু টেকা পয়সা নাই, তে ঠেকাত নায় নি, বুঝছইন? মন খারাপ করিও না, একধারা হাসি দেও। তুমি হাসলে একবারে ফুল ফুটে।